ప్రభుత్వ సలహాదారులైన సజ్జల పీఆర్సీ సాధన సమితి ఆధ్వర్యంలో జరిగిన చర్చలో కార్మిక వర్గాల సమస్యలు చర్చకు రాకపోవడం పట్ల మున్సిపల్ వర్గర్లు నిరసనకు వ్యక్తం చేశారు. పీఆర్సీ జీవో బతులకు నిప్పు పెట్టి తగలబెట్టారు. ఇక మున్సిపల్ కార్మికుల సమస్యలపై ఉద్యోగ సంఘాలు చర్చించకుండా తీరని ద్రోహం చేస్తున్నారని మండిపడ్డారు. ఇక సజ్జల కేవలం ప్రభుత్వానికి మాత్రమే సలహాదారుడని, సంబంధం లేని విషయంలో తలదూచడం సరికాదని హెచ్చరించారు. ప్రభుత్వం స్పందించకపోతే అన్ని సేవలను నిలిపివేసి ఉద్యమాన్ని తీవ్రం చేస్తామని హెచ్చరించారు. పీఆర్సీ అనుకూలంగా అమలు చేయాలి. మున్సిపల్ కార్మిక జీవోని కనీస వేతనం 26,000 రూపాయలు వేతనము ఇవ్వాలి. సమాన పని సమాన వేతనము. రాష్ట్ర ప్రభుత్వం రాష్ట్ర ప్రభుత్వం పీఆర్సీలో రాష్ట్ర ప్రభుత్వం రాష్ట్ర ప్రభుత్వం పీఆర్సీలో మాట్లాడలేకపోయిన రాష్ట్ర ప్రభుత్వం రాష్ట్ర పరిష్కరించాలి. మున్సిపల్ కార్మిక సమస్యలు వెంటనే పరిష్కరించాలి. మున్సిపల్ కార్మిక చేయాలి. 7 నెంబర్ జీవోని ఈరోజు రాష్ట్ర వ్యాప్తంగా మున్సిపల్ కార్మిక సమస్యలు పరిష్కరించాలని, అలాగే అవుట్సోర్సింగ్ కాంట్రాక్ట్ కార్మికుల సమస్యలు పరిష్కరించాలని ఈరోజు రాష్ట్ర వ్యాప్తంగా జీవోలు దగ్నం చేయడం జరుగుతుంది. ఈరోజు రాష్ట్ర ప్రభుత్వం మొన్న 5వ తేదీ చర్చలలో కూర్చున్నప్పుడు రాష్ట్ర ప్రభుత్వంది ఒక చర్చలు నడచడం జరిగింది. 5 మందిని కమిటీ వేయడం జరిగింది. మున్సిపల్ కార్మికులు, అవుట్సోర్సింగ్ కాంట్రాక్ట్ కార్మికుల సమస్యలు పరిష్కరించాలని అనేక నెలల రోజుల నుంచి ఆందోళన చేస్తూ ఉన్నా ఈ రాష్ట్ర ప్రభుత్వం ఈ చర్చలలో ఎటువంటి సబ్జెక్టు మున్సిపల్ కార్మికులది, అలాగే అవుట్సోర్సింగ్ కాంట్రాక్ట్ కార్మికులది ఎటువంటి సబ్జెక్ట్ రాలేదు. అయితే గవర్నమెంట్ ఎంప్లాయీస్ జేఏసీ ఆధ్వర్యంలో వాళ్ళ సమస్యలపైన చర్చలు నడిచినాయి. కానీ అయ్యా బొత్స సత్యనారాయణ, నువ్వు మున్సిపల్ శాఖ మంత్రి, అలాగే సజ్జల రామకృష్ణ గారు ఈరోజు అనేక మంది, ఆయనకేం సంబంధం అని మేము అడుగుతున్నాం. మున్సిపల్ యూనియన్గా మేము అడుగుతున్నాం, ఆయనకేం సంబంధం? ఆయన ఊరిక ప్రభుత్వానికి సలహాలు ఇచ్చేంతవరకే